ఒక అమ్మాయి ఢిల్లీ కరోల్బాగ్ ఏరియాలో తన మొబైల్ డిస్ప్లే పలిగిపోయిందని మొబైల్ రిపేర్ షాప్లో డిస్ప్లే చేంజ్ చేయమని ఇచ్చింది. మొబైల్ షాప్ వాళ్ళు ఆ అమ్మాయికి కాల్ చేసి మీ డిస్ప్లే చేంజ్ చేశాము, ఒకసారి మీ పాస్వర్డ్ చెప్పండి, మొబైల్ ఎలా వర్క్ అవుతుందో చెక్ చేస్తామని ఆమె పాస్వర్డ్ ఆమె దగ్గర నుంచి తెలుసుకున్నాం. ఆ అమ్మాయి దగ్గర నుంచి ఆ పాస్వర్డ్ తెలుసుకున్న తర్వాత ఆ మొబైల్ రిపేర్ షాప్ అతను ఆమె సెన్సిటివ్ డేటా అంటే ఆమె ఫొటోస్ని, ఆమె వీడియోస్ని అన్నిటినీ కాపీ చేసుకొని తర్వాత రోజు ఆమె మొబైల్ని ఆమెకి ఇచ్చేశాడు. కొన్ని రోజుల తర్వాత మళ్ళీ అదే అమ్మాయికి ఆ షాప్ అతను కాల్ చేసి మీ సెన్సిటివ్ డేటా నా దగ్గర ఉంది, మీ ఫొటోస్, మీ వీడియోస్ నా దగ్గర ఉన్నాయి, నేను అడిగినంత అమౌంట్ మీరు ఇవ్వకపోతే మీ ఫొటోస్ని, మీ వీడియోస్ని నేను పబ్లిక్ చేసేస్తానని ఆమెని బెదిరించడం స్టార్ట్ చేశాడు. ఈ అమ్మాయి భయపడకుండా పోలీస్ స్టేషన్లో కంప్లైంట్ ఇచ్చింది. తర్వాత పోలీసులు వాళ్ళని అరెస్ట్ చేశారు. ఇలాంటి కేసెస్ మన ఇండియాలో కొత్తేమీ కాదు. రోజు ఎక్కడో ఒక చోట ఇలాంటి కేసెస్ జరుగుతూనే ఉంటాయి. ఒకవేళ మీ ఫోన్ డిస్ప్లే పగిలిపోయింది, అసలు డిస్ప్లే ఏం కనపడట్లేదు అంటే మీ ఫోన్ డిస్ప్లే చేంజ్ చేయడానికి మీ మొబైల్ని అన్లాక్ చేయాల్సిన అవసరం అయితే లేదు. అన్లాక్ చేయకుండానే పైన డిస్ప్లేని చేంజ్ చేయొచ్చు. ఒకవేళ మీ ఫోన్ లోపల రిపేర్ ఏమైనా వచ్చిందనుకోండి, కొన్ని ఫోన్స్లో, కొన్ని పిక్సెల్ ఫోన్స్లో రిపేర్ మోడ్ అని ఉంటుంది, అది ఆన్ చేసి ఇవ్వండి. అన్ని ఫోన్స్లో ఈ ఆప్షన్ ఉండదు కాబట్టి బెస్ట్ ఆప్షన్ ఏంటంటే మీ డేటా అంతటిని ల్యాప్టాప్లోకో, డెస్క్టాప్లోకో బ్యాకప్ వేసుకొని మీ ఫోన్ని రీసెట్ చేసి రిపేర్కి అయితే ఇవ్వండి. ఇది చాలా బెస్ట్ ఆప్షన్. చాలామంది ఈ ట్రాప్లో అయితే పడుతున్నారు. సో ఈ ఇన్ఫర్మేషన్ని మీ ఫ్రెండ్స్తో కూడా షేర్ చేయండి. ఈ ఇన్ఫర్మేషన్ మీకు హెల్ప్ అయింది అనిపిస్తే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.